సత్యసాక్షి అనుదిన మన్నా ద్వారా మీ అందరూ కూడా ఉదయకాల శుభవందనాలు తెలియజేసుకుంటున్నాను. నేను చాలాసార్లు బైబిల్లో ఉన్న ఒక మాటని ఎంతో ఆనందంగా విశ్వాసిస్తూ నాకు నేనుగా ఆహ్వానించుకుంటాను. ఆ మాటను ఏంటంటే దేవుని యొక్క భక్తి తెలియజేస్తున్నాడు. 1వ దశల పత్రిక 5వ అధ్యాయం 24వ వచనం, మిమ్మల్ని పిలుచువాడు నమ్మకమైన వాడు, మిమ్మల్ని పిలుచువాడు నమ్మకమైన వాడు. నిజమే, పిలుపు అన్నది చాలా ప్రాముఖ్యమైనది. ఆ మాట ఎంతో శ్రేష్టమైనది. బైబిల్లో చాలామంది మనం పిలుస్తూ ఉంటారు, ఫంక్షన్లు పిలుస్తూ ఉంటారు, రకరకాలమైన కార్యక్రమాలుగా ఆహ్వానిస్తూ ఉంటారు, లేదా మామూలుగా పిలుస్తుంటారు సాధారణంగా. ఆ పిలుపులో ఒక ప్రేమ లేకపోవచ్చు, ఆ పిలుపులో నమ్మకం లేకపోవచ్చు, లేదా ఆ పిలుపులో ఎలాంటి ఒక ఆప్యాయత లేకపోవచ్చు. ఇది లోకపరంగా పిలవాలి కాదు పిలుస్తారేమో, కానీ ఇక్కడ అంట మిమ్మల్ని పిలిచిన వాడు నమ్మకమైన వాడు. ఎవరైతే అంట ఓ విశ్వాసి కావచ్చు, ఓ సేవకుని కావచ్చు, ఆ పిలిపేడంట ఆ పిలిచిన వాడు నమ్మకమైన వాడు. ఆ పిలుపుకంట ఒక ధైర్యం ఉన్నది, ఆ పిలుపు అంటే ఒక భరోసానిస్తుంది, ఆ పిలుపు నీకు నాకు ఒక మనశ్శాంతి నెమ్మది దయచేస్తుంది. అందుకే అన్నాడు మిమ్మల్ని పిలిచిన వాడు నమ్మకమైన వాడు. నా ప్రియ సహోదరి సహోదరులారా, ఈ ఉదయకాల సమయంలో యేసు నిన్ను పిలుస్తున్నాడు. ఆయన పని కొరకు నేను ఆహ్వానిస్తున్నాడు. భయపడక, ఆధారం చెందక, అయ్యో నేను క్రైస్తవుని అయిపోతే, దేవుని నమ్ముకుంటే నా యొక్క బంధువులను విడిచిపెడతారు, నా స్నేహితులను విడిచిపెడతారు, నన్ను ఎవరు చూసుకోరు కదా, లేకపోతే ఎవరు సహాయం చేయరు కదా, అనేకమైన ప్రశ్నలు మనకు ఉంటాయి. కానీ పిలిచిన వాడు నమ్మకమైన వాడు. ఆయన తెలుసు నేను పిలుస్తున్నాడు కాబట్టి నేను ఎలా ప్రేమించాలో, ఆయన తెలుసు నేను పిలుస్తున్నాడు కాబట్టి నేను ఎలా ఓదార్చాలో, ఎలా సహాయం చేయాలో. బైబిల్లో మనం చూస్తున్నాం అనేకమైన వ్యక్తులను దేవుడు పిలిచినాడు, కానీ ఏనాడు వారిని విడిచిపెట్టలేదు. ఎందుకంటే ఆయన నమ్మకమైన వాడు. ఆయన ఏమైనా పిలుస్తాడో ఆ పిలుపుకు ఆయన లోబడే దేవుడు. ఈరోజు కాల దేవుని బిడ్డగా ఆయన మనం పిలుచున్నాడు. ఆయన రక్తంలో కడగబడిన మనము ఆయన బిడ్డగా పిలుస్తున్నాడు. ఆయన భయపడక ఓ క్రైస్తువునిగా ధైర్యంగా ఉండు. నీ ముందు అనేక మంది హేళన చేయొచ్చు, వెటగారించవచ్చు, నువ్వు ఎలా కలిసిపోయావు, నువ్వు ఎలాంటి వాడివి, నీ వివాహం అవదు, నీకు ఉద్యోగం రాదు, లేకపోతే నీకు ఎలాంటి ఒక ప్రయోజనం రాదు, నీతో మేము కలము అని అనేక మంది చెప్తారు. అవన్నీ విడిచిపెట్టే. ఎందుకంటే నేను చెప్పగలను, నన్ను పిలిచిన వాడు నమ్మకమైన వాడు. ఆయన మమ్మల్ని బలపరుస్తున్నాడు. మా వేదనలో, మా శోధనలో ప్రతి దాన్ని విడిచిపెట్టి ప్రతి వాడిని తీసివేసంట మమ్మల్ని ఫలభరితంగా చేస్తున్నాడు. ఈరోజు అదే మాటని తెలియజేస్తున్నాను. మనకు మతే క్రైస్తవులుగా పిలువబడ్డము అది మనకి ఎంతో గొప్పదైనది. దేవుని బిడ్డలుగా ఈ లోకాన్ని పరిచయం చేసుకున్నాం అనేది ఎంతో గొప్పమైనది. కాబట్టి భయపడక ఆ నమ్మకముగా నీ పట్ల కార్యం చేయబోతున్నాడు. ఈరోజు మన ముందు ఏదైనా సవాల్ ఉందా? అయ్యో నేను ఇంకా నెరవేర్చబడలేదు, నాకు ఈ వాగ్దానం నెరవేరాలనుకున్నావా? భయపడక, ఆందోళన చెందక, వాగ్దానం చేస్తున్నవాడు నమ్మకమైన దేవుడు. ఆయన సకాలంలో నీ కొరకు నా కొరకు బలమైన ఈవులు చేసే దేవుడు, బలముగా మనల్ని బలపరిచే దేవుడు. కావున ప్రియ సహోదరి సహోదరులారా, ఈ మాట ద్వారా ధైర్యం తెచ్చుకోండి. ప్రభు మిమ్మల్ని దీవించబోతున్నాడు. ప్రార్థన చేసుకుందాం. మహిమోన్నతుడా మహాఖండానికి నా తండ్రి, అనే ఉదయకాల సమయంలో నేను నీ బిడ్డలు ఎవరైతే ఒకవేళ మా పిలుపు సరైనది కాదని అనుమానంతో ఉన్నారా, లేదా బలహీనమైపోయినారా విశ్వాసములో, నువ్వు నమ్మకమైన దేవుడు ప్రభా. ఇదిగో వారిని ఆస్వాదించండి, దరి చేర్చండి. ఇదిగో సమాజాన్ని విడిచిపెట్టి నిన్ను వెంబడిస్తుండగా ప్రభా మీరే తోడుగా ఉండి వారిని ప్రతి కొదులు తీసివేసి నీ కృపాక్షమంతో నింపి వాడుకోమని యేసునామమున అడుగుతున్నాం తండ్రి, ఆమేన్. మరొకసారి మీ అందరూ కూడా సత్య సాక్షి దినమన్న ద్వారా వందనాలు తెలియజేసుకుంటున్నాను. ఈ యొక్క వీడియోను షేర్ చేయండి, అనేక మందిని ప్రోత్సహించండి. దేవుని యొక్క దీవెనలు పొందుకోండి. దేవుడు దీవించును గాక. ఆమేన్.